3년 만에 돌아온 2022 여수밤바다 불꽃축제가 22일 저녁 여수밤바다를 화려하게 수놓으며 성황리에 막을 내렸습니다. 이순신 광장 앞 해상일원에서 약 3시간 동안 펼쳐진 이날 축제에는 19만 4천여 명의 관람객이 함께 가을밤 뜨거운 열기를 이어갔습니다. 식전 공연에 이어 불꽃축제만의 특별한 메시지를 담은 300여 대의 드론 라이트 쇼가 펼쳐졌고, 불꽃쇼의 감동은 버스킹 공연으로 고스란히 전달돼 시민과 관람객 모두가 하나 되는 흥겨운 축제의 한마당으로 이어졌습니다.